Septuagint, Ruth 4:13 through 17. Καὶ ἐλάβεν Βοὰζ τὴν Ροὺθ, καὶ ἐγένετο αὐτῷ εἰς γυναῖκα, καὶ εἰσῆλθεν πρὸς αὐτήν, καὶ ἔδωκεν αὐτῇ κυρίας κύεσιν, καὶ ἔτεκεν οἶαν. Καὶ εἶπαν αἱ γυναῖκες πρὸς Νωεμὶν· εὐλόγητος Κύριος ܗ σοῦ κατελύσας ζωῆς ἡμερῶν τῶν ὀγχίσθαι, καὶ κάλεσαι τὸ ὄνομα σου ἐν Ἰσραήλ. Καὶ ἔσται σοὶ εἰς ἐπιστρέφοντα ψυχήν, καὶ τοῦ διαθρέψαι τὴν παλαιάν σου, ἁ τῇ ἡ νύμφη σου ἡ ἀγαπήσασά σε ἔτεκεν αὐτόν, ἥ ἐστιν ἀγαθὴ σοὶ ὑπὲρ ἑπτὰ βίους. Καὶ ἐλάβεν Νωεμὶν τὸ παιδίον καὶ ἐθήκεν εἰς τὸν κόλπον αὐτῆς, καὶ ἐγενήθη αὐτῷ εἰς τιθηνόν. Καὶ ἐκάλεσαν αὐτοῦ αἱ γειτόνες ὄνομα, λέγουσαι· ἐτέχθη βιος τῇ Νωεμὶν, καὶ ἐκάλεσαν τὸ ὄνομα αὐτοῦ Ὠβὴδ, οὗτος πατὴρ Ἰεσσαὶ πατρὸς Δαυίδ.